44，硬， 硬。 糖仔當硬，阿媽咬毋贏。 糖當硬，阿媽咬毋贏。 45，熱，天時十分熱，當想食冰。46，軟，軟。 粢粑當軟，當好食。 麻糍當軟，當好食。 47， 危險，危險。 危險。 這條路當危險，你敢還愛做？ 這條路當危險，你敢還愛做？ 48，安全， 安全。 騎車仔愛記得戴安全帽，注意安全。 騎車愛記得戴安全帽，注意安全。 49，白，白色。50，肥， 肥。 這豬肉當肥，阿爸較毋好。恁久無䀴著佢，又較肥咧。 這豬肉當肥，阿爸較毋好。恁久無看著佢，又較肥咧。 51，平， 平。 這片个路較平。 這片个路較平。 52， 晴，青草，青天白日。 53，細， 細。 管仔忒細，提較大隻个來。 管忒細，提較大隻个來。 54，色，豬肝色，灰紅色。55，燒， 燒。 這站仔賺較少，愛較省兜仔。 這站賺較少，愛較省兜。 56，燒， 燒。 這滾火當燒，愛歕歕仔正食。頭擺人燒樵煮飯。 這滾火當燒，愛歕歕仔正食。頭擺人燒樵煮飯。 57，酸，檸檬當酸。